హాయ్ గైస్, వెల్కమ్ టు viralhubvlogs. చాలా రోజుల తర్వాత ఒక వ్లాగ్ చేస్తున్నాను. ఏంటంటే మేము ఇప్పుడు కాకినాడ వెళ్తున్నాం అనమాట. ఎవరెవరంటే కరుణ, వెనకాల చైతు ఉన్నాడు అనమాట. ఇప్పుడు ఒక దారిలో ఆగాము, దారిలో ఆగి టిఫిన్ చేస్తున్నాం అనమాట. ఇడ్లీలు ప్లేట్ లేదని దాంట్లో తింటున్నాడు అనమాట. సో ఎవరి దగ్గరికి వెళ్తున్నాం అంటే మీకు తెలిసే ఉంటుంది, గణేశ్వరి పిల్ల అని చెప్పేసి ఉంటుంది అనమాట. అమ్మాయి ఇన్స్టాగ్రామ్లో బాగా ట్రెండ్ అవుతుంది. సో తన ఇంటర్వ్యూ చేయడానికి కాకినాడ వరకు వెళ్ళి అక్కడ చేస్తున్నాం అనమాట. దాని తర్వాత వచ్చే దారిలో పెద్దాపురం వెళ్ళి ఒక కపుల్ ఉన్నారు, వాళ్ళు ఇంటర్వ్యూ ఇస్తారు, ఎవరో తెలీదు. సో ట్రై చేస్తాం. సో వెళ్ళే దారిలో ఎలా ఉంటుంది ఏంటనేది మీకు మొత్తం చూపిస్తాను అనమాట. ఇడ్లీ ఎలా ఉంది? నువ్వు చేసావు కదా, బాగుందంట. నీకు ఎలా ఉంది ఇడ్లీ? పర్లేదా? మధ్యాహ్నం ఏంటి ఫుడ్ మరి? క్షత్రియలో బాగుంటుందా? బాగుంటుంది. దూపిడిపోతు బిర్యానీ కదా. సో ఎప్పటి నుంచో తినాలని నాకు కోరిక. సడన్గా చైతు చెప్పాడు మాట. అసలు యాక్చువల్గా సుబ్బయ్య మెస్ అనుకున్నాం, కానీ సుబ్బయ్య మెస్ ఆల్రెడీ వైజాగ్లో తిన్నాం, కాకినాడలో చాలాసార్లు నేను తిన్నాను. సో స్పెషల్గా ఈసారి అక్కడ చూద్దాం, అక్కడ ఫుడ్ ఎలాగ ఉంటుందో ఒకటి చూపిస్తాను. తిన్న తర్వాత టేస్ట్ ఎలాగో చూపిస్తాను. అలాగే కాకినాడలో ఏమైనా స్పెషల్ ప్లేసెస్ ఉన్నా, లేదు కాకినాడలో ఎవరన్నా ఇంటర్వ్యూ చేయాలన్నా, స్పెషల్ ఫుడ్ ఉన్నా, ఎవరన్నా కింద కామెంట్ చేయండి, అవి మేము ట్రై చేసి చెప్తాం అన్నమాట. సో కరుణ కాకినాడతో చూడలేదన్నది ఫస్ట్ టైం అనమాట కాకినాడ రావడం. దాంతోపాటు మేము ఎలాగంటే లైట్ లేదనమాట. సో లైట్ మిస్ అయింది. 1000 వాట్స్ లైట్ ఉంటుంది కదా, రెండు అలా కుదిరే అని చెప్తున్నాను. నువ్వు చూడలేదన్నావు అని ఇది కూడా కలిసింది. సో అలాగా చూడు, ఫుల్ గా తిరుగుతున్నాం అన్నమాట. 11 o'clock అయిపోతుంది, అటు సైడ్ లేట్ అయిపోతుంది. అయినా సరే కాకినాడ మొత్తం చుట్టూ తిరిగి లైట్ ఎలాగైనా సాధించుద్దామని డిసైడ్ అయ్యాం అనమాట. సో చూసేద్దాం ఫైనల్ గా లైట్ ఉంటుందా లేదా. రైట్ మళ్ళీ అదే రూట్ అయితే ఇందాకలో వచ్చిన రూట్. సుభద్ర ఆర్కేడ్ అంట. ఆ షాప్లో ఎవరన్నా ఉంటే కామెంట్ పెట్టండి కింద. ఏంటంటారు? మీ ఊరు కాకినాడ అయితే కామెంట్ పెట్టండి. గణేశ్వరి ఫ్యాన్స్ అయితే కింద కామెంట్ పెట్టండి. ఓకే, మాకైతే లైట్ కూడా దొరికేసింది. ముందున వెళ్తున్నాడు కదా తను, గణేశ్వరి పిల్ల వాళ్ళ తమ్ముడు అనమాట. సో తను పికప్ చేసుకోవడానికి వచ్చాడు, రూట్ చూపించడానికి. సో మా లైట్ తీసేసుకున్న తర్వాత తను వెనకాల వెళ్తాను అనమాట, లోపలికి వెళ్ళాలి వాళ్ళ ఇంటికి. సో మేకప్ చేస్తుంది అనమాట కరుణ. కొత్తగా మేకప్ ఆర్టిస్ట్ని పెట్టుకున్నాం అనమాట. లో బడ్జెట్ మేకప్ ఆర్టిస్ట్. అదే లో బడ్జెట్, అందుకే ఇష్టం. సో ఇంట్లో కొంచెం చిన్నగా ఉన్నదని ఇక్కడ మేడ మీద అరేంజ్ చేసాం. 2 కెమెరాలు, డబుల్ కెమెరా, డబుల్ చైర్. సో లొకేషన్, బయట లొకేషన్ చాలా బాగుంది. ఇది మా కిట్ అనమాట. సో ఇది మా ఇంటర్వ్యూ కిట్. ఇదంతా చూసా ఉంటారా. సో కాసేపట్లో ఇంటర్వ్యూ అయితే స్టార్ట్ చేస్తాం. ఇంకా మా సెట్ ఇది నాకు, అది వాళ్ళిద్దరికి బాగానే తెచ్చాం. ఇది లోపల కట్టాలి. రెస్టారెంట్కి అయితే వచ్చాం అనమాట. చూద్దాం ఇప్పుడు అలా ఉన్నప్పుడు. సో ఇక్కడ దుప్పడిపోతు బిర్యానీ అయితే లేదనమాట, నాటుకోడి బిర్యానీ తీసుకున్నాం. ఇది కూడా పులావ్ తర్వాత చిట్టుముచ్చాలు మిక్సింగ్లో ఉందన్నమాట. కొంచెం బాగానే ఉంది టేస్ట్. సో గైస్, ఇక్కడ నుంచి వైజాగ్ వెళ్తున్న దారిలో మొన్న రీల్స్ చూసాము, కాకినాడ పక్కన ఎక్కడో వాటర్ ఫాల్స్ ఉందని. సో సెర్చ్ కొడితే ఫ్లోటింగ్ వాటర్ ఫాల్స్ అని ఉంది. సో దారిలో చూస్తున్నారా, ఇవన్నీ బియ్యం బస్తాలు అనమాట. ట్రాక్టర్ల మీద వేసుకొని తీసుకెళ్తున్నారు బియ్యం బస్తాలు, ఫ్యాక్టరీ నుంచి తీసుకెళ్తున్నారు. గొడవ ఇది అలా చాలా మంచి కనిపిస్తున్నాయి అన్నమాట పల్లెటూరులో. సో అక్కడ నుంచి 50 km. ఎంత కేఎం వచ్చింది? 58 minutes వచ్చింది. 58 minutes అంటే ఒక 30 kilometers అనుకో. 31 kilometers ఎంత వచ్చింది. అక్కడికి వెళ్తున్నాం, చూపిస్తాం మీకు ఫ్లోటింగ్ ఎలా ఉండదు ఏంటి అన్నది ఒకసారి చూద్దాం. రోడ్ అయితే లూప్ లాగా ఉంది, బాగా జాగ్రత్తగా వెళ్తున్నాం.
గాయస్ ప్లేస్కి అయితే వచ్చాం. వెనకాల అయితే అదిరిపోయింది. గ్రీనరీ అది కూడా మీరు చూస్తున్నారు కదా. కార్ పార్క్ చేసుకొని అలా నడుచుకొని వెళ్తాను. వెనకాల చూడండి ఎంత గ్రీనరీ ఉందో. ఎక్సలెంట్గా ఉంది అసలు. ఏంటంటావు చైతు? ఇప్పుడే చైతుకి 3 అమ్మాయిలు హాయ్ చెప్పారు. ఈ ఊరు షిఫ్ట్ అయిపోతాడంట చైతు ఇంకా. సరే చూద్దాం. గాయస్ లోపలికి వస్తే ఇక్కడ ఏదో చిన్న వాగులా ఉంది. ఇక్కడ కావాలనే ఇవన్నీ కట్టినట్టున్నారు, భయం వేస్తుందని నడుచుకొని వెళ్తున్నాం. ఇవన్నీ చెప్పులు లేకుండా నడిచేద్దాం అనుకున్నారు మీరు? అదే ఏ కోతులు నేను కింద చూసి నడకపోతే బురదైపోయి గాయస్ ఆపేస్తున్నాను. గాయస్ 1 కిలోమీటర్ నడిచిన తర్వాత మాకైతే వాటర్ ఫాల్స్ కనిపిస్తుంది. మీకు కనిపిస్తుంది అనుకుంటా. ఇక్కడికైతే బైక్స్ వచ్చేస్తున్నాయి కానీ కాళ్ళు రావట్లేదు. చాలా కష్టమే చెప్పాలి. అదే ఆగట్లేదు అసలు. సరే క్యాంప్ వేసుకున్నారు కుర్రాళ్ళు. లోపలికి వెళ్దాం. ఫైనల్గా ఇంటర్వ్యూ అయితే వైరల్ హబ్ ఛానల్లో ఉన్నది, ఒకసారి చూడండి. చాలా బాగా వచ్చింది ఇంటర్వ్యూ అయితే. తర్వాత ఇది వచ్చేసరికి వాటర్ ఫాల్స్ స్టేటస్ పెట్టిన తర్వాత చాలామంది అడిగారు అన్నమాట. సో ఈ కంప్లీట్ బ్లాగ్ అనేది అప్లోడ్ చేస్తున్నాను, ఎలా వెళ్ళాలి ఏంటి అన్నది. ఫ్లోటింగ్ వాటర్ ఫాల్స్ అనేది మీరు గూగుల్లో కొడితే వచ్చేస్తుంది. సో ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.